ลูกสาวมาเอาของฝากจากแม่ๆ เอฟซีค่ะ อะไรวันนี้พาลูกสาวมารับ จะเฮ็ดหยังบัดนี้ พ่อครูกับลูกสาวจะเฮ็ดหยัง นี่แหละนะ คำโบราณเพิ่นว่าแข่งบุญวาสนามันแข่งกันบ่ได้ แต่ว่าแข่งเฮือแข่งแพพอสู้กันไปได้อยู่ น้องอาอาย สกุลนพร มื้อแรกแหกหมานไปโฮงเฮียนก็โชคดีโชคหมาน มีเอฟซีแฟนคลับฝากของกับอาจารย์มามอบให้ถึงโฮงฮ่ำโฮงเฮียน งานนี้ยิ้มเป๊ะยิ้มเป้ยตั้งแต่ก้าวขาเข้าประตูโฮงเฮียนเลย สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชมเอ้ย ในคลิปนี้มีเรื่องราวน่าชื่นชม น่าดีอกดีใจกับน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงหมอลำเสียงวิหค จะไปใสมาใสด้วยความโด่งความดัง ด้วยความมีกระแส อยู่จอกใดเจใดก็มีฐานเอฟซีแฟนคลับกันเต็มบ้านเต็มเมือง แม้กระทั่งมื้อเช้านี้เป็นวันจันทร์ เพิ่นก็ได้มุ่งหน้าไปโฮงฮ่ำโฮงเฮียนตามปกติ มีหมู่เพื่อนพรรคพวกไปนำกัน ก้าวขาเข้าที่ประตูโฮงเฮียน มีอาจารย์ขั้นหนึ่งเนาะ อดีตอาจารย์ อดีตผู้อำนวยการของโฮงเฮียนนี่ แต่ว่าเพิ่นยังเที่ยวมาโฮงฮ่ำโฮงเฮียนเป็นประจำ เป็นประจำอยู่เนาะ ด้วยความว่ามีเอฟซีแฟนคลับฝากของกับเพิ่นนั่นมาให้กับน้องอาอาย สกุลนพร บอกว่าเป็นเอฟซีแฟนคลับ อาอายนี่นะเป็นไอดอลว่าซั่นเด้ ยกอาอายเป็นไอดอล แล้วพวกเจ้าฮู้บ่ เพิ่นฝากหยังมาให้อาอาย อยู่ทางฝั่งลาวนี่ ราคาโคตรแพงเลยทุกคนเอ้ย ราคาแพงกว่าซี้นหมูโลหนึ่งซ้ำไป ราคาเป็นแสนกว่ากีบ แต่ว่าเอฟซีแฟนคลับฝากมาให้อาอายเป็นกะต่าส่ำนี่แหละ ความจริงแล้วเพิ่นบ่ได้มาสิทธิ์มาสอนอยู่นี่แล้ว ด้วยความมีเอฟซีแฟนคลับฝากมาให้ เพิ่นก็ฮักอาอายส่ำลูกส่ำหลานคนหนึ่ง มาโฮงเฮียนแล้วยังบ่แล้วเด้ มารอท่าอาอายอยู่ประตูทางเข้า เห็นอาอายย่างเข้ามา เพิ่นก็ย่างไปหาอาอายเลยแหละ ย่างไปหาอาอาย เห็นอาอายแล้วก็ยกมือขึ้น โอ้ย ทักทายสบายดี ยกแบบเว้าหยอกเว้าใยกัน โอ้ คนโด่งคนดังมาแล้ว ยกมือขึ้น อาอายก็ได้จับมือถือมาถ่ายคลิปเอาไว้ได้ อาอายก็ได้มาถ่ายคลิปแนวนี้เอาไว้ ท่านผู้ชม เอฟซีแฟนคลับ ความฮักความแพงตอนเพิ่นออกบำเหน็จออกบำนาญ อาอายก็บ่ได้มานะ อาอายมาตามหลัง แต่เพิ่นก็ท่าอาอายอยู่ อาอายฮ้องห่มฮ้องไห้ก้มกราบเท้าอาจารย์คนนี้ โอ้ย มีแต่คนฮัก มีแต่คนแพง รายละเอียดอยากจะให้ทุกคนไปชมคลิปนี้นำกันซะก่อน วินาทีเนาะ ที่ครูบาอาจารย์นำผลหมากรากไม้จากเอฟซีแฟนคลับ อยู่ทางไสน้อ ขอนแก่นบ่ ถ้าจำบ่ผิดนะ ฝากมาให้อาอาย อาอายก็ดีอกดีใจ ได้รับข่าวดี ได้รับสิ่งดีๆ ตั้งแต่ตอนเช้าๆ เลย เรื่องราวจะเป็นแนวใด อาอายจะมีความสุขขนาดใด ให้ทุกคนไปชมคลิปนี้นำกันซะก่อน เชิญไปชมหมดสู่ผู้สู่คนพร้อมๆ กันเลยทุกคนเอ้ย จะเฮ็ดหยังบัดนี้ พ่อครูกับลูกสาวจะเฮ็ดหยัง หุ่นครีเอเตอร์ฝั่งหนึ่ง พ่อบ้าน ลูกสาวมาเอาของฝากจากแม่ๆ เอฟซีค่ะ อะไรวันนี้พาลูกสาวมารับอินทผลัม แม่เอฟซีเพิ่นฝากมาให้ เวรวันจันทร์ไม่เจอสักที อันนี้ วันจันทร์ตื่นสวย แม่เอฟซี แม่ติ๋มพ่อขาย จากบ้านสวนฮักขาย ขอนแก่น ฝากมาให้ บอกว่าหนูเป็นไอดอลของเพิ่นเลยว่างั้น ค่ะ มาซิมกันได้บัด ถ่ายรูปได้ ถ่ายภาพนิ่งได้ ขึ้นมาลง ค่ะ อีหล่าก็ขอขอบคุณแม่ติ๋มพ่อขายบ้านสวน ฮักขาย ฮักขายนะคะ ที่ฝาก อินทผลัมมาให้หนูซิม ขอบคุณหลายๆ เด้อค่ะ อย่าลืมไปบ้านสวนฮักผายเด้อค่ะ จังหวัดขอนแก่น จังหวัดขอนแก่น ค่ะ ขอบคุณ แม่น ค่ะ ครูซิมแล้วหวานหวาน เห็นแล้วไป เอฟซี แฟนคลับ นี่คืออินทผลัมทุกคนเอ้ย อินทผลัมนี่แพงเด้ อยู่ทางฝั่งลาวนี่นะ มีบางชนิดก็ 70-80 พันต่อครึ่งโล โลหนึ่งก็ 140,000 150,000 เงินกีบ มีบางชนิดก็แพงกว่า ถึงแม้นว่าปัจจุบันนี้อยู่ทางเวียงจันทน์นี่มีแล้วสวนอินทผลัม ซึ่งเป็นคนลาวเองที่ปลูก คนลาวก็เก่งคือกันเด้เนาะ เขาเจ้าก็ปลูกเป็นคือกัน เดี๋ยวนี้เดือน 7 นี่แหละ คือว่าวันที่ 15 เดือน 7 มื้ออื่นมื้อฮือนี่จะเปิด ช่วงฤดูอินทผลัม สวนของเพิ่นจะเปิด เสียปี้เข้า เสียตั๋วเข้าคนละ 50 พัน แล้วเขาเจ้าก็มีหมากไม้หมากตอก ให้กินแบบบ่อั้น 50 พัน ว่าซั่นเด้ คันไผจะซื้อก็ราคาหนึ่ง เข้าไปแล้วกินนั่น มีเขาเจ้าจัดสรรปันส่วนให้กินได้เต็มที่เต็มสบายว่าซั่น 50 พัน ข้อยก็สิไปลองเบิ่งเท่านั้นแล้วท่านผู้ชม เพราะว่าข้อยก็บ่เคยเข้า บ่เคยกินจักเทื่อ บ่เคยเห็นต้นอินทผลัมเป็นๆ จักเทื่อ อันนี้ก็คือของดี ของราคาแพง บ่แตกต่างจากทุเรียนเลยทุกคนเอ้ย บ่แตกต่างจากทุเรียน ด้วยความฮักความแพงของพ่อๆ แม่ๆ เอฟซี แฟนคลับ เขาเจ้าก็เลยฝากมาให้ศิลปินที่เขาเจ้าฮักเขาเจ้าหอม ที่มีชื่อว่าน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร คนที่มีบุญวาสนาดี คนที่มีแต่คนฮักคนแพง คนคือเฮานี่นะ มีเงินเฮาก็ยังเกือบซื้อบ่ได้ เพราะว่ามันหยัง ตัดสินใจซื้อบ่ได้ เพราะว่ามันแพงเกินไป บ่ได้กินนำหมู่ดอก แต่อ๊ะอายนี่ติล่ะ มีแต่คนฮักคนหอม อยากกินอีหยังขอเพียงแต่เอ่ย ก็มีคนฝากซื้อมาให้ ซื้อฝากมาให้ บางครั้งบางคราวบ่ถึงขั้นเอ่ย บ่ถึงขั้นเว้าว่าอยากได้กินอยากได้ แต่ว่าเอฟซี แฟนคลับก็ยังฝากมาให้อึกกระทึกครึกโครม อันนี้ละ คนดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มีแต่คนฮักคนหอม ก็แสดงความยินดีกับอ๊ะอายน้อย สกุณาภรณ์ ก็แล้วกันเด้อ ลูกสาวบอสนก พงศกร ปัจจุบันนี้ก็ถือว่าดีหลายแล้วละ ไปไสมาไส มีแต่คนฮักคนหอม ตั้งหน้าร่ำเรียน ฮอดฤดูกาลมาก็ตั้งหน้าลุยหาเงินหาคำ อนาคตภายภาคหน้า พ่อปู่ย่าตายายก็จะได้เพิ่งพาอาศัยเนาะ ศิลปินตัวน้อยๆ คนนี้ ท่านผู้ชมเอ้ย เอามาฝากเอามาต้อนเพียงส่ำนี้ก็แล้วกันเด้อ ไผเป็นเอฟซี อ๊ะอาย บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ฝากกดไลค์ฝากกดแชร์คนละหนึ่งไลค์ หนึ่งไลค์หนึ่งแชร์ก็แล้วกัน ผู้ใดมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี